1958년생 개띠 여러분, 추석 보름달 이후 하늘이 드디어 당신 편에 섭니다. 평생 땀 흘려도 돈이 손에 남질 않았는데 이제는 흩어지던 돈줄이 거꾸로 몰려들고 있습니다. 묶였던 땅, 잠자던 문서, 뜻밖의 귀인 한마디 속에서 말년에 평생 벌 돈이 몰아치는 대운이 터집니다. 하지만 조심하십시오. 이 기운을 잘못 쓰면 정 때문에, 사람 때문에 복이 흩어질 수도 있습니다. 1958년 무술생 개띠 여러분, 올 하반기 당신의 인생은 대역전극이 시작됩니다. 풀영상에서 확인하세요. 놓치면 다시는 오지 않을 기회입니다.